สวัสดีค่ะ สวัสดีค่ะ พ่อแม่พี่น้องทุกคน กลับมาพบกันกับหนิงแล้วนะคะ ในช่องอีสานอินอเมริกาค่ะ วันนี้นะคะ หนิงได้ตำมั่ว ตำป่า ตำซั่ว สิเรียกตำอิหยังดี ตำอิหยังก็เอิ้นได้เนาะ เอา เป็นตาแซ่บบ่ค่ะ ใส่อัน หอยแมลงภู่นิวซีแลนด์ไปด้วยเด้อ มากินข้าวกับแม่ม่านค่ะ สบายดีไหมคะทุกคนนะคะเนาะ พี่น้องเนาะ บ่พ้อกันหลายมื้อหลายเว็น เป็นเมื่อยๆ มื้อนี้ เมื่อย ย่างขึ้นเทิงเฮือนซื่อๆ ก็เมื่อย เอา เดี๋ยวขอกินจักคำกันเด้อ ครับ ใส่มือเก่าล่ะ หอยนางรม เป็นหอยแมลงภู่นิวซีแลนด์ ตัวใหญ่ๆ เสียงนึ่งข้าวเหนียว อยากกินข้าวเหนียวกับใบบักขามมื้อนี้ ได้บักขามหวานมา ก็เลยสิกินใบบักขามกับข้าวเหนียว เลิศเลย จักสิกินอิหยังพี่น้อง เป็นบ่มีแรงมื้อนี้ เป็นบ่ค่อยมีแรงปานใด ตัวใหญ่คัก เอามาอบชีสก็แซ่บ หอยแมลงภู่นิวซีแลนด์ มันโตใหญ่ มันเนื้อนุ่ม จับ เสียงรถเก็บขยะ นี่วันจันทร์ เก็บขยะวันจันทร์กับวันศุกร์ บ่เว้าบ่แม่นหยังเด้อพี่น้องมื้อนี้ เมื่อย เป็นเพลียๆ กินแล้วก็ว่าสิพักผ่อนจักหน่อยดอก เพราะว่ามื้อเช้าอะ ไปส่งโอจินแล้วก็ไปเฮ็ดธุระมา เติมน้ำจะเข้ากัน กินน้ำแอปเปิ้ลแล้วชื่นใจ อากาศมันร้อนนะ ช่วงนี้ LA เริ่มร้อน หอยหวานมากเลย แซ่บ ตอนแรกว่าสิเฮ็ดอัน เมนูไก่ใต้น้ำกินมื้อนี้ กลับมาจากธุระแล้วก็เลย โอ้ย ตำดีกว่าง่ายๆ หิวแล้ว ซื้อไก่มา ให้เฮ็ดขั่วใต้น้ำหอมๆ ก็สิแซ่บหั้นดอกหวา แซ่บ จักคำก่อน สิไปก่อน ไปกินข้าวกับใบบักขาม ใบบักขามหวาน